สวัสดีพี่น้อง ดูใบไม้ แม่น้อยจะให้เบิ่งต้นไม้กำลังออกสามสี มันกำลังสีเหลืองเนาะ สวยไหม ใบไม้สามสี ใบไม้ยังเปลี่ยนสี ชีวีคนทำไมจะไม่เปลี่ยนแปลงเนาะ มึงเนี่ย งามบ่ กำลังงามเลย กำลังสีเหลืองนะคะ สามสี ไล่สลับสีกันกำลังงามเลย บรรยากาศแบบนี้ ตกมืดมือมืดเว็นจ้ะ เลิกงานแล้วสิกลับไปตำถั่วทอดสามชั้น กินข้าวแล้วก็สินอนห่มผ้าซะแล้ว พี่น้องเอ้ย มาบัดนี้พี่น้องมา เห็นอะไรไหม ตำถั่วค่ะ อบปลาสลิด ทอดสามชั้นในหม้อทอดไร้น้ำมันนะคะ นี่อีกค่ะ ส่วนข้าวก็หุงแล้ว สุกแล้วนะคะ บ่เว้าหลายย้ายห่าง แต่แซ่บเนาะ ส้มผักจ้ะ บรรยากาศก็ โอ้ย เป็นตานอนเว็น ไปอาบน้ำก่อนจั่งสิมากินข้าวจ้า กินมือบ่ได้ค่ะ ใส่ถุงมือแล้วก็ใส่ถุงมือแล้วก็ฉีดน้ำยาหลาย มือบางหมดพี่น้อง แสบ คือจั่งมันแตกนี่นะ ส้มผัก แซ่บแซ่บ ลืมไปว่าของมันร้อน ทอดในหม้อทอดสะดวกสบายมาก หนังนี่นุ่มๆ หม้อทอดไร้น้ำมันใช้ดีอยู่เด้อพี่น้อง ปลาสลิดพี่น้องเอ้ย บ่มีแดดดอก ปลาคมเดียว ปลาอยู่เทิงโต๊ะนี่แหละพี่น้อง สลิดคมเดียว แซ่บ เอือบนัวๆ เนี่ยแหละ กินปลาสลิดนี่ ต้องกินคู่กับแกงส้มเนาะพี่น้องเนาะ แกงส้มเข้ากันดีเด้ กับปลาสลิด ปลาสลิดทอด แกงส้มแบบภาคใต้อะ แบบเผ็ดสะใจ แล้วมาเจอปลาสลิดมันจั่งซี้ เข้ากันอย่างที่หนึ่ง ส้มผักกำลังแซ่บ เอาบักพริกน้อยมาหักกับกินกับข้าวเหนียว ว่าเพิ่นคนกินแซ่บ เป็นหยังก็แซ่บเนาะพี่น้อง แม่น้อยแซ่บบ่ ปุบปับปุบปับ จะออกพรรษาแล้ว ปุบปับปุบปับ ก็ว่าลอยกระทง ลอยกระทงแล้วก็ว่าปีใหม่ เกี่ยวข้าวดอรอแฟนบ่พี่น้อง ข้าวน้ำทำปลาเฮาเป็นจั่งใดปีนี้ พี่น้องได้เฮ็ดนากันบ่จ้ะ พ่อแม่อยู่ทางบ้าน ทุ่งนาซุมื้อกับบ้านคนออกไปเต็มที่ละ ลงมาใกล้ๆอำเภอ ใกล้ๆหมู่บ้านก็แทบสิบ่มีแล้วเนาะ มันกลายเป็นหมู่บ้านไปนำกันหมดอะ ขยายออกไป ความเจริญมันทั่วถึง ไฟฟ้าก็มีฮอดนา หม่องใดใกล้เมืองนะ ผู้มีเงินเขาก็มากว้านซื้อ ให้เป็นบ้านจัดสรร เฮ็ดเป็นตึกอาคารพาณิชย์เนาะ พี่น้องเอ้ย เผ็ดเผ็ดส้มส้มซะล่ะ ตำบักถั่วนี่ ข้าวฮ้อนๆ บ่ได้กินโดนละสามชั้น ผู้ใดย่านอ้วนบ่ได้กินแซ่บเด้อ มักแบบออกหวานจักหน่อย เค็ม หวานเค็ม กินกับข้าวเฉยๆก็แซ่บ โพดโพ หนังกึบๆ เหมือนหนัง ฟินคัก อยากกินหมูสามชั้น ต้องไม่กลัวอ้วนนะจ๊ะ หนังล้วนๆ ฟินคัก สะใจเลยเนาะ อิ่มแล้ว กินข้าวเที่ยงได้เนี่ย เช้ากับเที่ยงรวมกัน มื้อแลงก็เล่มของเก่านี่แหละ ไปแล้วจ้า ที่รักจากใจจ้า รักนะ จุ๊บจุ๊บ